대략 전송 상왕분에 중국어거든 중국어 거지? 내가.. 아 넌 좋다 생각보다 멀래 어울리자 가족들의 별 니가 잠을 줄여 가면 그대가 편하게 쏘는 해 티좀 내지마 마음 단날이 먹어 알아보여 없지만 정돈돼야 돼 눈물을 미냐 사는 새끼가 부터치고 다시 들여 책임감 야 그걸 니가 다진건 어떡해 아무도 없다보기 싫었을때 이 버릇처럼 말했었는데 이제는 나는 날을 믿어 상대를 못 담았고 애넘을 무수만 믿어 내가 죽였어 마구 내 눈치를 봐 대중의 관심을 받는게 CCTV 속에 사는게 한 번만 죽어라 타는게 그게 내 무덤이 될꺼 아버지! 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 아아아아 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 아아아아아 아아아 아아아 아 Historical